นะ ตั้งอกตั้งใจจากนี้ไป อิธานิ ธัมมโสตุ กามตายะ สันนิปติตะ พุทธปริสายะ มหากฐินการะทานกถัง กะเทสสามิ ตัง สุณาทะ สมาหิตา ธัมโม สักกัจจัง โสตัพโพติ ขอนอบน้อมแด่องค์สมเด็จพระผู้มีพระภาคอรหันตสัมมาสัมพุทธเจ้า ผู้เป็นบรมครูของเราเทวดาและมนุษย์ทั้งหลายด้วยเสียงกล้าว น้อมถวายความเคารพ ข้าขอโอกาสจากพระเดชพระคุณท่านหลวงพ่อพระครูวิบูลย์สุทธิคุณ เจ้าสำนักประธานสงฆ์ พระเถรานุเถระคณะสงฆ์เพื่อนสัพพรหมจารีผู้มีศีลเป็นที่รักด้วยความเคารพยิ่ง ขออำนวยพรสิริสวัสดิ์พิพัฒนมงคลความผาสุกทุกประการ จงบังเกิดมีแด่สาธุชนผู้ใฝ่กุศลคุณงามความดีทั้งหลายโดยทั่วหน้ากันทุกๆคน บุญเป็นเงาเฝ้าตามติด บุญเป็นมิตรในทุกที่ คอยช่วยเหลือเอื้ออารีห่างราคีปลอดโผยภัย บุญพิทักษ์ บุญรักษา บุญนำพาพบสุขใส แม้ชีพลับดับล่วงไป บุญส่งให้สวัสดี จากนี้ไปทุกท่านเอามือทั้งสองประคองลงวางไว้ที่ตัก พิทักษ์กายรักษาใจเจ้าของ นั่งให้สงบ ไม่ต้องพนมมือโยม บ่ต้องพนมมือฟังเทศน์ก็ได้ดอก ตั้งใจ โอ้ มาหมดบ้านหมดเมืองเนาะ หมดบ้านหมดเมืองเนาะ เอา บ้านดงยางยกมือขึ้น ดงยางยกมือขึ้น ดงกล้วย อยู่ไสล่ะดงกล้วย เอา คือว่าอาสมมา ไปทางไหน อาสมบ่มีโยมมาบ่ ฮะ ใส่ละแม่ชีซะ เอา คือว่าซั่น โอ้ เพิ่นสิเมื่อยสิล้าเนาะ โอ้ คุณยายมาอยู่เด้เนาะ คุณยายมาบ่ คุณยายคุณ โอ้ หูเป็นไง หูได้ยินดีอยู่บ่ บ่ค่อยได้ยิน โอ้ย โอ้ มันก็สิฮ้ายกันแล้วแนวเนี่ย ผู้อยู่ใกล้สิบ่แฮงเนาะ โอ้ สู้เขาเจ้าได้บ่โยมเนี่ย สู้ตอนเขาเจ้าไปแห่มโหรีปี่พาทย์บ่ ฮะ สู้บ่ได้ อ๋อ แสดงว่าพระบ่ท่าปานใดเนาะ สู้ดนตรีเขาเจ้าบ่ได้ มโหรีเขาเจ้า มีอิทธิพล มีอำนาจหลายกว่าพระ นี่แหล้วบ่อนมัน พระสิได้ลี้เข้าป่า มันสู้เสียง สู้แสง สู้สีเขาเจ้าบ่ได้ มันสิถ่อนเข้าเด้บัดนี้ มันสิค่อยส่วยเข้า ส่วยเข้าเรื่อย โยม ก็ยังว่ารุ่นหมู่เฮานี่มีรุ่นสองบ่นี่ ฮะ หมู่เฮารุ่นหนึ่งเนาะ รุ่นสองเด้ รุ่นสอง รุ่นสามเนี่ย มันต้องสืบกันเด้ คันบ่ซั่นนี่หมดแอดแซดเลย เนี่ย ความอดความทน ความเพียร ความพยายามของคนในยุคนี้ต่อธรรมนี่น้อย ยาก ยากโยม คันว่าไปเบิ่งหมอหลอกหมอลำ อันลองบ่เชื่อลองเอาอุ๋งอิ๋งมาเบิ่งติล่ะนี่ มันสิมีหม่องจอดรถบ่นี่ แม่นบ่ ขนาดจันชลีว่าเพิ่นกลับไปวัด รถเต็มลานว่าซั่น ว่ามันมีงาน ถามไปถามมาแม่นหยังล่ะ เขาเจ้าไปเบิ่งหัวพญานาค อันหินพญานาคอยู่อันน้ำเข็กนี่แม่นบ่ล่ะ ที่เขาออกข่าวดีๆ น่ะนะ เขาหัวพญานาค หินมันเป็นพญานาคเพิ่นว่า โอ้ ก็มีอานุภาพหลายกว่าพระอีกนั่นก็ได้ ไล่ไปไล่มาน่ะ โอ้ย มันสิได้หลีคือว่า โยม มันต่าง มันปรับไว มันเปลี่ยนเร็วเนาะ หลวงพ่อขึ้นไปจำพรรษาเทิงนาหลวง กลับลงมาได้ 3 เดือน เอ๊ะ มันคือจั่งบ่คือเก่าปานใดเว้ย ฮะ บ่คือเก่า ตั้งแต่เหยียบลง เหยียบแผ่นดินลงเนี่ย บ่คือเก่า บ่คือเก่า โยม มันเป็นจั่งใดบุนี่ เห็นหน้าคนจักจั่งใดดอก เห็นหน้าพระก็จักจั่งใดบัดนี้ เอ้ เฮานี่ทรงสิแปลกๆ เลยเด้นี่ ว่าซั่นเนาะ ก็เลยสังเกตเบิ่ง โอ้ ธรรมชาติ ธรรมชาติมันปรับมันเปลี่ยนเร็ว มันปรับมันเปลี่ยนเร็ว แต่อยู่เทิงเขาเนี่ย สิเป็นจั่งใดบ่ได้เกี่ยว หลวงปู่เพิ่นนำอย่างเดียวเลย ธรรมะเพิ่นน่ะ ก็เลยมาสังเกตเบิ่ง เอ๊ะ แล้วข้างล่างสิฟังจั่งใดบาดนี้ โยม สิฟังจั่งใด หลวงพ่อไปสังเกตเบิ่งธรรมชาติเขาก็สอนดี ธรรมชาติเขาแสดงให้เบิ่งดี อย่าขึ้นไปอยู่แต่สมัยปี 2544 45 นี่ จักปีมาแล้วโยม เท่าใดก็ อาจารย์พระครู ใช่ล่ะ พระครูพุทธิวิสุทธิพุทธิคุณ จักปีแล้ว ครับ 2544 45 นั้น จักปีละ 23 24 เนาะ โอ้ สมัยนั้นเนี่ย ไป พระครูเพิ่นก็ไปจำนำ แต่กี้มันมีแต่ป่า ป่าไผ่ไร่หลาย มันฮก จงอางหลายบัดนี้ เวลายามมา 4 โมงแลง 5 โมงแลงเนาะ ออกแล้ว พร้อมคุ้มเนาะ ฮ้องลัดกัน เป็นฝูงไปเป็นฝูง บ่ต่ำกว่าสี่ห้าโต 10 โตนี่ไปนำกัน ฮ้องลัดกัน เสียงดังก้อง คันเพิ่นฮ้องขึ้นมานี่ โตหนึ่งนี่ดังหมดป่า สัตว์ทั้งหลายสิเงียบหมด อันนั้นไปสังเกต ไก่ป่าก็ขันเสียงดัง เสียงหอง เสียงก้อง กังวาน เป็นตาฟัง แต่ว่าปีนี้ขึ้นไปบัดนี้โยม เขาก็มาแสดงให้เบิ่ง ถามพระเพิ่น มีไปฮ้องไปหยังอยู่บ่ บ่ ว่าซั่นว่า บ่ได้ยิน แต่กุฏิบ่อนหลวงพ่อไปอยู่ไปจำพรรษาน่ะ เพิ่นมาฮ้องอยู่สองสามมื้อ แต่เสียงจงอางคือจั่งเสียงน้อยเนี่ย เสียงคือจั่งจงอางน้อย มันบ่แม่นจงอางใหญ่ ฮ้องก็ส่งสิค้านๆ หยังได้ดอก สังเกตเบิ่ง ห้วย มันคือบ่คือเก่าซั่นดอก แต่กี้มัน โหย ฮ้องขึ้นมาเนี่ย เฮาขนคิงลุกโลด แต่ไปเที่ยวนี่ ห้วย มันคือฮ้องแนวนี้ มันคือจั่งบ่ก้อง บ่ฮ้อง บ่อันนั้น บ่อาจ บ่หาญแท้ พอมาฟังไก่ป่าเพิ่นขันก็คือกัน ขันคือไก่เหงานี่ เสียงก็เสียงน้อยๆ เสียง โอ้ย เป็นไก่ขี้โลกนี่ว่าซั่นเนาะ โอ้ย มันเป็นจั่งใด มันปรับ มันเปลี่ยนไปนั่นไป แต่บัดขี้ดื้อกว่าหมู่แม่นลิงบัดนี้ ลิงฮ้ายกว่าเก่า มาสามสี่ฝูงนี่เป็นฮ้ายเลย มากวน กวนนำกุฏินั่น กวนนำศาลงศาลา เอ๊ะ มันเป็นจั่งใด ก็เลยมาสังเกตเบิ่งธรรมะนี่ เขาสิสอนอีหยัง แสดงอะไรให้ดู ก็หลายสิ่งหลายอย่างโยม ไปสังเกต พออยู่นำป่า เฮาก็สังเกตป่า พระป่านี่เขาสังเกตป่า สังเกตธรรมชาติ เพราะความรู้อยู่หั่น บ่ได้อยู่อื่น สิไปอันนั้นอันนี้บ่ได้ เฮาไปสังเกตสิ โอ้ มันปรับ มันเปลี่ยน ปรับเปลี่ยนไปทางไหน มันค่อยจืด ค่อยชืดไปเรื่อย มีอย่างเดียวที่ยังปรากฏเป็นปกติ แล้วก็ยิ่งเข้มแข็งเด็ดเดี่ยวมั่นคง คือเสียงธรรมที่พระเดชพระคุณท่านปรารภ หลวงปู่ใหญ่ปีนี้ 89 แล้ว แต่เสียงอีพ่ออีแม่เอ่ยปานฟ้าผ่า เว้าจ จนไฟดับ เว้าจนน้ำท่วม หมู่เจ้าฮู้จักบ่ หม่องหนึ่งคือจั่งเป็นหยัง คือจั่งไฟดับ สัญญาณเขาให้ เขาสื่อให้ฮู้ ฮอดยาม ฮอดเวลา เวลาสิได้ฟังเทศน์ฟังธรรม ศึกษาธรรม ปฏิบัติธรรม จั่งว่าหลวงพ่อถามนี่ว่า หมู่เฮามีรุ่นสอง มีรุ่นสองรุ่นสามบ่ เห็นแต่นายกอุ๋งอิ๋งเพิ่นว่าเนาะ เพิ่นเป็นเจนหยังเกาะ อุ๋งอิ๋งไหม เจนหยัง เจนวาย เว้ากับผู้เฒ่าเจนวาย จักเป็นหยังวายวาย วายกำลังสิตายบ่ เจนวายเนี่ย รุ่นนั่นรุ่นนี้เพิ่นว่า โอ้ โยม คันหมู่เฮาบ่ฝึกกันไว้ต่อไปนี่ โอ้ย หลวงพ่อพระครูก็สิได้สวดมนต์กับเสาศาลาท่านนะ เอาอีหลีเด้อ บ่แม่นเว้าอีหลีเด้อนี่ ได้สวดมนต์กับเสาศาลาเนี่ยเนาะ ไปๆ มาเพิ่นก็ โอ้ย นี่สิหาหมู่ตั๋ว มีหยังล่ะ มีบักหยังเกาะ บักหยังเกาะ ดำๆ อยู่ข้างหลังไหม มักขึ้นแล่นขึ้นรถนำน่ะ โคลา กันนั่นติ มันสิมีบักโคลา บักเป๊ปซี่ บักหยังมาแล้วบัดเนี่ย บัดนี้เพิ่นก็สิคุยภาษาเขาแล้ว แพนเค้กดู โอ้ย ซื่อปานดารา เอา มันบ่ได้คุยกับคน บ่มีคนมาให้คุยเนาะ เพิ่นก็สิคุยกับหมู่นั้น เทศน์ก็สิเทศน์ ไปๆ มา เพิ่นสิฝึกหมู่นั้นเด้ให้ไหว้พระ โยมฮู้จักจีวรบ่ ฮู้จักจีวรบ่ ฮะ ฮู้จักจีวรบ่ เป็นอิหยัง จีวรคือหยัง ฮะ อิหยังก็ ผ้าคลุม หวยคือเว้าคนละแนวเนาะ บาดนี้เนาะ ผ้าห่ม โอ้ย ข้อยสิถามหยังกันเนี่ย หมู่เจ้าฮู้จักอยู่เด้อ อันจีวรนี่ซื่อหมา โอ้ ซื่อแมวซั่นเด้นี่ อันหลวงพี่เพิ่นเลี้ยงแมว โอ้ เพิ่นนี่มีความสามารถพิเศษ คุยกับแมวได้ แล้วฝึกให้แมวนี่ แมวก็จั่งแม่นโพด สวดมนต์ก็ได้แหม นั่งสมาธิก็เป็น นั่งอีหลีเด้ บ่แม่นนอนเด้ นั่งขัดสมาธิเสย โอ้ย มันก็สิโพดแท้ ใส่แว่นตา ใส่ลูกประคำ แต่งใส่ชุดขาวพุ้นเด้โยม แต่กี้มีแต่จีวรตัวเดียว เดี๋ยวนี้มีอิหยังสามสี่ตัวเข้ามา ฝึกให้สวดมนต์ ฝึกให้ฟังเทศน์ มันก็นิ่งสงบ จีวรนี่เก่งกว่าหมู่ เป็นเจ้าอาวาสแมว นิ่งนี่ บ่อึบ่แอะบ่ติ่ง ห้วย ปานเขาสตาร์ฟไว้ มันคือสิเก่งแฮงแต่บักอันนี้ว่าซั่น โอ้ ต่อไปนี่เขาสิบ่เป็นหมาดอก เป็นแมวดอก บ่เป็นสัตว์ เขาสิได้เป็นคน เขาสิจื่อได้ก็บ่จักดอก สิจื่อไว้แต่กี้ มาคลำศีล ก็เลยได้มาเป็นสัตว์เดรัจฉาน บัดนี้พอได้มาพ้อพระ พ้อวัด พ้อวา ก็ยังคิดคือเก่า ยังมีความรู้สึกแบบเก่าๆ ก็เลยเว้าง่าย บอกง่าย คันซั้นบอกบ่เป็น บอกบ่ได้เด้โยม นี่ อำนาจแห่งการเสพเสวนาใกล้ชิดนี่ คบคนเช่นไรเป็นคนเช่นนั้น อยู่ใกล้อะไรเป็นสิ่งนั้น นี่โยม หมู่เฮาสังเกตเนาะ อยู่ใกล้หยังเป็นอันนั้นเด้ อยู่ใกล้แมวเป็นแมว อยู่ใกล้หมาเป็นหมาเด้ แม่นบ่โยม แม่นบ่ เบิ่งคนเบิ่งบ่ยากเด้ อันเฮือนนั้นเขาเลี้ยงหมาเลี้ยงแมว ไปสังเกตเบิ่งโลด คันหมามันใจดีใจงาม มันต้อนรับแขกกระดิกหางใส่บ่แฮ่ แสดงว่าเจ้าของบ้านใจดีใจงาม แต่คันหมาฮ้าย เข้าใกล้ก็บ่ได้ แสดงว่าเจ้าของขี้ร้าย แม่นบ่ ขี้ถี่ฮอดเฮือน ขี้ถี่ฮอดอันถนนสาธารณะหน้าเฮือนเพิ่น ย่างผ่านก็ยาก เอ้ย แม่นบ่ เอ้า ก็มันใกล้คนใดมันก็ติดคนนั้นติ ฮ้ายให้มันเบิ่งคู่มื้อคู่มื้อ อย่าว่าแต่สัตว์ โยม คนนั่นน่ะสำคัญแฮง ลูกเต้าเหล่าหลานเฮา หลวงพ่อสังเกตเบิ่ง บ่แม่นหยังเด้ หลวงพ่อเว้าเสียงดังๆ เอา ส่งสิฮ้ายๆ เนี่ย หลวงพ่อได้พ่อ อันเว้าอยู่นี่มีพ่ออยู่ โยมพ่อเพิ่นเป็นคนฮ้าย เป็นคนฮ้าย พ่อใหญ่ฮ้าย ฮ้าย แต่ไล่ไปไล่มา แต่กี้ก็บ่เข้าใจเด้ เด็กน้อยบ่เข้าใจเนาะ เอ้ย พ่อคือฮ้ายแท้ บัดไล่ไป โอ้ มันเป็นความรู้สึกของเพิ่น โยมพ่อเป็นคนกำพร้า เพิ่นเลย โอ้ มีปมด้อย บ่อบอุ่น เพิ่นเลยออก แสดงออกสิ ก็เลยเหลือตนเด้บัดนี้ ไปๆ มาก็เลยมาปรับใหม่บัดนี้ จูนใหม่ก็ได้ส่ำเห็นแหละโยม อย่าว่ากันเด้ อย่าซ่ากันเด้ มื้อเช้าหลวงพ่อว่าจั่งใด หลวงพ่อเรียนมาทางใด ฮะ พ่อเวท หลวงพ่อเป็นหมอหยังมื้อเช้า โอ้ มันก็สิลืมไว้แต่ผู้หลง หมอหยังมื้อเช้านี่ หมอศัลย์ หมอตัด ผ่าตัดเนาะ บ่แม่นหมอขาเด้ ผ่าตัด หลวงพ่อเรียนทางนี้มา คันซั่นผู้ใดมาหาหลวงพ่อก็เตรียมตัวดีๆ ต้องผ่า บ่แม่นสิไปทายาเด้ คนละสาย คนละวิชา คนละแขนงที่เรียนมา อันหมู่เฮามื้อนี้มาศึกษาเรียนรู้ทำความเข้าใจจักหน่อย มื้อเช้าหลวงพ่อเว้าผ่านไว้เนาะ เว้าผ่านไว้ อยากให้หมู่เฮาท่านทั้งหลายได้ร่วมกันศึกษา หลวงพ่อไปได้ข้อมูลมาอันหนึ่งนะ พอดีเพจเขาขึ้นมาปั๊บ เป็นบทความของอาจารย์ประภาส ชนสลานนท์ ศิลปินแห่งชาติ เพิ่นเป็นนักคิด นักเขียน นักแต่ง นักแต่งละคร นักแต่งเพลง เห็นว่ามันเข้ากับสถานการณ์ของบ้านเมืองเฮา เพิ่นเว้าไว้ดี โยมลองฟังเบิ่งเด้อ สั้นๆ บ่ยาวดอก ในไร่แห่งศีลธรรม มื้อเช้าหลวงพ่อใช้คำว่าสวนพุทธธรรมเนาะ อันเดียวกัน ในไร่แห่งศีลธรรม อาจมีวัชพืชปะปน แต่ต้นโพธิ์แท้ยังยืนหยัด ทุกครั้งที่มีข่าวเกี่ยวกับพระสงฆ์ที่สร้างความผิดหวัง ก็มักมีเสียงสะท้อนจากคนรุ่นใหม่ว่า เราขอแค่ธรรมะจากพระพุทธเจ้า ไม่จำเป็นต้องนับถือพระสงฆ์ โยม เสียงแบบนี้ ความรู้สึกแบบนี้ คำพูดแบบนี้เริ่มดังขึ้นเรื่อยๆ บางคนถึงขั้นปฏิเสธองค์สงฆ์ทั้งหมด โดยให้เหตุผลว่าศาสนาควรพึ่งตน ไม่ต้องมีตัวกลางใดๆ ฟังเผินๆ ดูมีเหตุผล แต่หากเราค่อยๆ เปิดดูอดีตที่ชาวพุทธอาศัยบนเส้นทางนั้นมาตลอด ก็จะพบความจริงที่ลุ่มลึกว่า หากไม่มีพระสงฆ์ เราคงไม่มีธรรมะให้ศึกษา ไม่มีพระไตรปิฎกให้อ่าน และไม่มีศาสนาพุทธให้เราเลือกเชื่อหรือไม่เชื่อเลยด้วยซ้ำ เพราะในวันที่พระพุทธเจ้าปรินิพพานแล้ว ศาสนาไม่ได้ถูกสลักไว้ในหิน ไม่ได้อัดเสียงไว้ในระบบคลาวด์ แต่ฝากไว้ในใจของพระสงฆ์รุ่นแล้วรุ่นเล่า พวกท่านท่องจำพระธรรมวินัย ปรึกษาหารือกันอย่างถี่ถ้วน และจัดสังคายนาให้คำสอนคงอยู่ตรงตามต้นฉบับ หนึ่งเสียงผิดหรือข้ามคำ ก็อาจทำให้ศาสนาเปลี่ยนไปอีกทางได้เลย การสังคายนาครั้งแรกเกิดขึ้นหลังพุทธปรินิพพานเพียง 3 เดือน โดยพระมหากัสสปะเถระเจ้าเป็นผู้ชักชวนสงฆ์ซึ่งล้วนเป็นพระอรหันต์ มาทบทวนพระธรรมวินัยร่วมกัน จนผ่านมาราว 400 ปี จึงเริ่มมีการจารึกคำสอนเป็นลายลักษณ์อักษรบนใบลาน โดยเริ่มที่ลังกาก่อนจะแผ่มาสู่สุวรรณภูมิ ธรรมะที่เราศึกษาวันนี้ คือผลจากการทุ่มเทของพระสงฆ์นับพันรูป นับพันปี ท่านเดินเท้าข้ามทะเล จารึกตัวอักษรใต้แสงเทียน แสงตะเกียง แสงใต้ สวดทบทวนซ้ำวันแล้ววันเล่า ไม่ใช่เพื่อเรียกร้องศรัทธา แต่เพื่อไม่ให้ความรู้แจ้งสูญหาย ด้วยภาษาบาลีที่ไม่มีวันเปลี่ยนแปลงเหมือนภาษาที่กำลังดิ้นได้ทุกวันนี้ และแม้พระพุทธเจ้าท่านจะปรินิพพานไปกว่า 2,000 ปี 2,500 ปีแล้ว แต่แผ่นดินนี้ยังมีพระสงฆ์ที่เป็นอริยบุคคล ผู้สืบทอดวัตรปฏิบัติอันงดงามต่อเนื่องมามิเคยขาด หลายรูปละกิเลสได้จริง หลายรูปยังดำรงอยู่ในวิถีที่มั่นคง สมถะงดงาม เราอาจเคยได้ยินชื่อเสียง แต่หากตั้งใจ เราสามารถเดินทางไปฟังธรรมอย่างใกล้ชิด และแม้จะไม่ได้อยู่ต่อหน้าก็ยังมีคำสอนของท่านมากมาย ให้เราฝึกปฏิบัติจะด้วยเสียงแสงหนังสือ หรือความสงบในบทสวดศรัทธา ที่ไม่ใช่แค่มือที่กราบลงพื้น แต่คือการฝึกจริงในชีวิตจริง ยังเกิดขึ้นได้ เพราะในแผ่นดินนี้ยังมีแสงประทีปที่สว่างต่อเนื่องมาจากครั้งพุทธกาล ผ่านพระสงฆ์ผู้เป็นสุปฏิปันโน แน่นอนว่าในแต่ละยุคย่อมมีผู้ประพฤติไม่ดีปะปน เช่นเดียวกับในทุกวงการ แต่หากเราจะละทิ้งวัดเพียงเพราะพระบางรูปทำผิด ก็คงเหมือนการตัดทั้งป่า เพราะเห็นว่าวัชพืชขึ้นรก คนรุ่นใหม่มีสิทธิ์ตั้งคำถาม และพระสงฆ์เองก็ควรเป็นผู้น้อมรับปัญหานั้นอย่างกล้าหาญ แต่ในขณะเดียวกันหากเราต้องการศึกษาพุทธศาสนาให้ลึกและครบ เราคงหลีกเลี่ยงไม่ได้ที่จะวางศรัทธาอย่างมีสติ เพื่อเรียนรู้จากพระสงฆ์ที่เปี่ยมด้วยเมตตา และไม่ลืมว่าศาสนาพุทธเดินทางมาถึงมือของเราก็เพราะพระสงฆ์เป็นผู้แบกมา บางทีการรักษาศาสนาอาจไม่ได้หมายถึงการปกป้องคนใดคนหนึ่ง แต่อาจเริ่มจากการรู้คุณในสิ่งที่เรายังมี และศรัทธาอย่างมีปัญญาในสิ่งที่ควรดำรงไว้ วางศรัทธาอย่างมีสติ มีศรัทธาอย่างมีปัญญา โยม หมู่เฮาฟังแล้วเป็นจั่งใด ฮะ ถามหลายๆ คน ว่าหมู่เจ้าคิดจั่งใด เมื่อได้ยินได้ฟังอะไรต่างๆ บางคนก็ว่าไม่มีอะไร โยมก็ยังศรัทธาคือเก่า บางคนก็บอกว่าบ่แน่เนาะ บ่แน่ใจ บ่มั่นใจ บางคนก็ว่า จักสิเฮ็ดจั่งใด บางคนก็บอกว่ายอมรับไม่ได้ บางคนถึงขั้นหนักกว่านั้น จะไม่กราบพระอีกแล้ว ว่าซั่นว่า นี่โยม หลวงพ่อเลยว่า โอ้ เดี๋ยวนี้มันมีเพจอันหนึ่งขึ้นมาโยม ธรรมะหักมุม ธรรมะเดลี่ สิเว้าเรื่องหมู่เฮามาเฮ็ดมาทำเนี่ย จักพากันสวดเอาอิหยัง พ่อพระครู สวดอีหยัง เจ้าของก็ฟังบ่รู้เรื่อง พ่อซุย เพิ่นพาสวดวันหนึ่งหั้น เจ้าแปลได้จักความอยู่บ่ ฮะ จักสวดไปอีหยัง เป็นชั่วโมง แม่นบ่ เฮ้ยโยม นี่มีคำถามแบบนี้ขึ้นเรื่อยๆ เฮ็ดหยัง พากันเฮ็ดหยัง เอามาหยัง อันธงแข่ ธงนางมัดฉอกมัดฉา อันนั้นน่ะ ขี้เข็บเนี่ย มาหยัง อันนี้ เอามาห้อยคือหยัง ไล่ไปหมด มาฮอดหมู่นี่ พากันมาบวชเอาหยัง บ่มีเวียกว่าซุมหมู่นี่ว่าซั่น พู้น ฟ้าวออกมาไปซอยกันอยู่เขมรเป็นหยัง ช่องบกช่องอันมาน เขากำลังสิฆ่ากันตาย มานั่งน้ำลายใหญ่หยังวะ มันสิบ่คือกว่าบ่ นั่นแหละมันจังเสียสละ มันเห็นภาพว่าซั่นว่า แม่นบ่โยม ไปรบจั่งซั้น มันเห็น มันซ่อยประเทศชาติ นี่เขาเจ้าว่า อันมาเฮ็ดจั่งซี้ โอ้ย คันถามหมู่เจ้าว่าเฮ็ดเอาหยังนี่ โอ้ย พ่อแม่พาเฮ็ดเว้ย ว่าซั่นว่า แม่นบ่ พ่อแม่พาเฮ็ด ปู่ย่าตายายพาเฮ็ด ประเพณีพาว่า ไปมาก็ว่า เฮ็ดเอาบุญแหล้วนี่ เขาก็สิถามบัดนี้ บุญเป็นโตจั่งใด อ้าว แม่น้อง เขาถามเจ้า บุญเป็นโตจั่งใด ฮะ โอ้ย มีความสุขหยัง มันสิไปสู้เขาเต้นอยู่หน้าฮ้าน แม่นบ่ล่ะ โอ้ย นั่นติล่ะความสุข แม่นบ่ล่ะ เอ้า ไปซ่าหยังหมู่เจ้าเฒ่าแล้ว ว่าซั่นว่า ก็แม่นแล้ว สิไปเต้นก็บ่คือมันสักกะยงคงบังแม่นบ่ ของเขาก็ม่วนคักนั่น โอ้ย จักมันพร้อมเพรียงเฮียงหน้า แม่นบ่ล่ะ ไผสิไปก็ไปโลด ไปหยังล่ะ ไปนิพพาน ฮู้จักอยู่บ่ เอ้า หลวงพ่อเคยถามหมู่เจ้าเนาะ อาจารย์ประมวล เพ็งจันทร์ เป็นนักวิชาการ เป็นนักปฏิบัติ เป็นนักวิชาการพุทธศาสนาเนี่ยแหละ ออกมาจากวัด เขาเชิญเพิ่นไปเว้า เขาก็ถามว่า อาจารย์ประมวล อาจารย์ประมวล ระหว่างไปบ้านกับไปนิพพาน อาจารย์ประมวลจะไปไหน โอ้ย แม่น้อง คันถามเจ้า เจ้าสิว่าจั่งใด ระหว่างไปบ้านกับไปนิพพาน เจ้าสิไปไส ฟังเทศน์แล้วนี่นะ เฮ้ยโยม หมู่เจ้าสิไปไส เอ้า คันเพิ่นถามนี่ สิไปไส ฮะ แล้วมันอยู่ไสล่ะนิพพาน หน้าตามันเป็นจั่งใด มันมีดังอยู่บ่นิพพาน เฮ้ยโยม เอ้ย อันซุมฝันเอา เว้าเอาซื่อๆ นิพพานไสล่ะ มีแต่ต้มกันตัวนี้ ตั๋วกัน เว้าเอาซื่อๆ ว่าซั่น อันถามว่าผู้ใดไปนิพพานจักคนนั่งอยู่นี่ ว่าซั่นว่า เอาทีละบาด เอา บ่ต้องไปฮอดนิพพาน สวรรค์ เฮ็ดกฐินนี่ กองใหญ่ๆ กองโตๆ นั่นอันนี้ สิได้ไปสวรรค์ สวรรค์ไส นะโยม หมู่เจ้าเคยไปอยู่บ่ เว้าอยู่นี่ ฮะ เคยไปบ่ เคยไปสวรรค์อยู่บ่ นั่งอยู่นี่ เนี่ย ยาองค์นี่แหละเว้ย นั่ง อันถามหลวงพ่อถามอีหลีเด้เนี่ย บ่ถามอีหลีเด้ หมู่เจ้าเคยไปสวรรค์อยู่ คือว่า ฮะ ใส่บาตรแล้วจบแล้วจบอีก จบแล้วจบอีก บ่เซาจักเทื่อ สิได้ไปสวรรค์ เพิ่นว่า ไปเฮือนไปผิดกันอยู่เฮือนซ้ำ แม่นหยังล่ะบาดนี้ แม่โยม ฮะ สวรรค์นี่หยังล่ะหมู่เจ้าว่า อันนี้โยมเนาะ ถามโยม ถามพระ พระคุณเจ้า หมู่เจ้าเคยไปสวรรค์จักองค์อยู่บ่ นั่งอยู่นี่ ฮะ เคยไปจักองค์อยู่บ่ นั่งอยู่นี่ บ่เคย เอา คือจะไปสอนเขาให้ไปสวรรค์ เจ้าของคือบ่ไปก่อน ห่วย หลวงพ่อไปเสียนนี่เว้าหาเรื่องเด้นี่หว่า ให้หลวงพ่อพระครูเนี่ยไปก่อนสวรรค์นั่นน่ะ ไปสืบข่าวก่อน คือมันเป็นจั่งใด แล้วจั่งค่อยกลับมาบอก แต่สิไปจั่งใดล่ะบาดนี้ แต่พ่อแต่แม่ผู้ไปก่อนก็บ่เห็นผู้ใดกลับมาบอกพระคนเนาะ นี่ พ่อใหญ่ใสนี่ แล้วตายหรือยัง คุณตาใสนิลารสนี่ อุทิศให้ก็สิแม่นตายเนาะ มันคือสิบ่กล้าอุทิศให้ผู้เป็นดอกวะ อุทิศได้อยู่บ่ผู้เป็นน่ะ ได้บ่ ฮะ เฮ็ดจั่งใด ห้วย ก็สิบ่ได้กวดใส่หัวบ่ เอาน้ำกวดใส่ได้หัว โอ้ เอาแล้วบาดนี้เนาะ โอ้ย หลวงพ่อก็ถามจ้อโพด บ่เคยบ่มาถามแนวนี้จักเทื่อ นี่แหล้ว หมู่เฮาสิตอบเขาจั่งใด สิบอกเขาจั่งใดโยม นรกเป็นจั่งใด สวรรค์เป็นจั่งใด บุญเป็นจั่งใด นิพพานเป็นจั่งใด มันต้องว่าให้เขาเป็นเด้ ต้องบอกเขาเป็น บอกเขาเป็น ตอบเขาเป็นเด้ เขาจั่งสิว่า ต้องมีเหตุมีผล มีตัวอย่างพร้อมเด้ เขาจั่งสิว่านำ คันอื้ออื้ออะอะ โอ้เอ้ย แล้วซาด บ่มีทาง แฮ่งสิไปฮ้ายเขาตื่มนี่แล้วเลย ห้วย พาเฮ็ดจั่งใดก็เฮ็ดโลด เป็นหยังสิว่า แม่นบ่ล่ะโยม จั่งมันสงสัยดี บักสงสัยนี่มัน เอาแล้วบาดนี้ นี่โยม ที่จริงมันมีที่ไปที่มา มีเหตุมีผลชัดเจนแจ่มแจ้ง พระพุทธเจ้าของเราเนี่ยเป็นจอมศาสดาเอกของโลก พระองค์ทรงเป็นบุคคลผู้ทรงเหตุทรงผล เข้าใจชัดเจนแจ่มแจ้ง มีตานอกมีตาใน รู้ที่ไปที่มา อย่างหมู่เฮาเฮ็ดบุญกฐินนี่ ก็ต้องฮู้จักที่มา แม่นบ่ล่ะ ที่มา มาจั่งใด หมู่เฮาจั่งเฮ็ดสืบทอดกันมา ไล่มา คันโบราณเขาก็นิมนต์พระเขามาเทศน์โจทย์เทศน์นั่น สิถามกันนานานี่ว่า โอ้ ตั้งแต่สมัยพุ้นสมัยพี้ พระพุทธเจ้าองค์นั้นองค์นี้มา นี่คือเหตุที่ไปที่มาว่า เขาเฮ็ดมา คันสมัยพุทธเจ้าเฮา นางวิสาขา แม่นบ่ล่ะ นางวิสาขาพาเฮ็ดถวายกฐิน แล้วคำว่ากฐินนี่คืออิหยังแท้ๆ หลวงพ่อก็แปลฟังซุบ่อนนั่นล่ะ ซุปี หมู่เจ้าจื่อได้บ่ล่ะ หลวงพ่อแปลว่าจั่งใดกฐิน ฮะ โอ้ย ก็ภาษาโบราณโพด ไม้สะดึง เพิ่นว่า ไปดึงอิหยังล่ะ กฐิน นะ คู่มื้อหนึ่งก็เอาอีกแล้ว ก็วิจารณ์กันอีก มันกฐินอิหยังคู่มื้อนี่ กฐินอิหยัง กฐินบุญหรือกฐินบาป กฐินผ้าหรือกฐินเงิน เอาอีกแล้วบัดนี้ แม่นบ่ล่ะ ไปๆ มานี่ โอ้ คนเนี่ย บ่อิหยังจั่งซี้ละบัดนี้ ไป นี่โยม ให้หมู่เฮาเข้าใจให้มันถูกต้อง ว่าที่เฮ็ดที่ทำตรงนี้ แน่นอนละ หมู่เฮาสืบเจตนารมณ์อุดมการณ์รักษาคุณงามความดีประเพณี แต่พ่อแต่แม่เพิ่นเฮ็ด พาเฮ็ดพาทำมา แน่นอน จุดหมายเป้าประสงค์ตรงๆ ต้องการให้พระสงฆ์องค์เจ้าเนี่ย ได้รับความสะดวกสบายในการใช้ผ้า ผลัดเปลี่ยนผ้า ฉะนั้นไอ้คำว่ากฐินเนี่ย ผ้าผืนเดียวนั่นแหละเป็นตัวกฐิน ไม่ใช่อย่างอื่น มีผ้าผืนเดียวพอสามารถเฮ็ดสบงได้ เฮ็ดจีวรผืน เฮ็ดจีวรได้ เฮ็ดสังฆาได้ ผืนใดผืนหนึ่งก็ได้ในสามผืนนี่ นั่นแหละสามารถทำ ไม่ได้ไปคดไปโกงเขามา ไม่ได้ไปลักเขามา ไม่ได้ไปปล้นเขามา ไม่ได้ไปหยิบไปยืมเขามา เป็นผ้าใหม่ก็ได้ กลางเก่ากลางใหม่ก็ได้ เป็นผ้าเก่าก็ได้ เอามาให้ ความหมายว่ามันเป็นฤดูกาลหลังจากที่พระคุณเจ้าพระสงฆ์เพิ่นจำพรรษาครบ 3 เดือนแล้วบ่ขาด เพิ่นมีบรมพุทธานุญาตให้รับผ้ากฐินได้ รับผ้ากฐิน คือแต่เก่าเป็นเรื่องใหญ่โยม แต่สมัยพระพุทธเจ้าเป็นเรื่องใหญ่ หรืออดีตเมื่อ 100 ปี หรือสมัยหลวงพ่อเป็นเด็กก็ยังเป็นเรื่องใหญ่อยู่ เพราะว่าสมัยนั้นน่ะ ผ้ามันหายาก ผ้าจีวรพระนี่หายากมาก เพิ่นต้องไปเก็บนำป่านำดงนำนั่นน่ะ นำกองขยะแน่ นำป่าช้าแน่ นำนั่นน่ะ เอามาต่อกันมาหยังกัน พระถวายก็ได้ พระถวายก็ได้ คนถวายก็ได้ เทวดาถวายก็ได้ แม้กระทั่งสัตว์ถวายก็ได้ ผ้าให้ได้มาอย่างถูกต้อง บ่ได้ไปให้นิมิตมา บ่ได้ไปเลียบเคียงมา บ่ไปหยังมาเนี่ย เขาเอิ้นว่าผ้าบริสุทธิ์ เอามาถวายแก่สงฆ์ท่ามกลาง และสงฆ์จะเป็นผู้จัดแจง พิจารณาตั้งแต่หัวแถว ตั้งแต่พระเถระลงมาจนกระทั่งถึงพระนวกะ องค์ใดที่มีผ้าเก่า ผ้าขาด ผ้าบ่สมบูรณ์ สงฆ์มีมติยกให้รูปนั้น อันนี้คือแต่เก่า ความมุ่งหมายต้องการอำนวยความสะดวก เพราะว่าการเฮ็ดการทำมันยุ่งยาก มันบ่มีเครื่องมือคือคุมื้อ คุมื้อเป็นผ้าสำเร็จเนาะ แต่วัดป่าครูบาอาจารย์ท่านก็ยังรักษาฮีตรักษาคอง เพิ่นเอาผ้าขาวมาตัดเป็นผ้าเป็นอย่างนั้น แล้วก็ซอยกันเฮ็ด ไอ้ที่ว่าเป็นเรื่องใหญ่สมัยพระพุทธเจ้านะ พระพุทธเจ้ารับภาระด้วยนะ ขนาดระดับพระพุทธเจ้าลงมาเฮ็ดนำ เฮ็ดผ้าเนี่ย มาเฮ็ดหยัง พระพุทธเจ้ามันมาสอดด้าย สอดด้ายใส่เข็มน่ะนะ เป็นงานใหญ่ เป็นงานที่ร่วมไม้ร่วมมือระหว่างพระสงฆ์องค์เจ้า อุบาสกอุบาสิกา ส่วนหมู่นางวิสาขาก็ดี หยังก็ดี เพิ่นก็สิแต่งกับข้าวกับน้ำ หรือว่าแต่งน้ำปานงปานะ มาถวายพระ มาเลี้ยงคนที่ซอยกันเฮ็ด แสดงว่าเฮ็ดหมดบ้านหมดเมือง สมัยนั้น พระพุทธเจ้าก็ลงมานำ หลวงพ่อสารีบุตร หลวงพ่อโมคคัลลานะ มหากัสสปะ พระอรหันต์ทั้งนั้นลงมา แม้กระทั่งพระพุทธเจ้าก็ลงมาทำด้วย ใหญ่บ่ล่ะหมู่เจ้าว่า ใหญ่แม่นบ่ ขนาดพระพุทธเจ้าลงมาทำ เอาใจใส่ เพื่ออะไร เพื่อความสมัครสมานสามัคคี สมัครสมานสามัคคี สร้างความสามัคคี คันสิเว้าคุมื้อก็เป็นกฐินสามัคคีกันล่ะ เรื่องเฮ็ดเนี่ย มันก็เลยกลายเป็นประเพณี แล้วก็ยังให้ละความเห็นแก่เนื้อแก่ตัว ความอิจฉาริษยา เปิดโอกาส สร้างความฮักความแพงในชุมชนในสังคม คุมื้อคันหมู่เฮาสิประยุกต์ก็ได้ เนี่ย หลวงพ่อพระครูเป็นเจ้าคณะผู้ปกครองจ้ะ เพิ่นเป็นต้น ดูแลผู้อยู่ใต้บังคับบัญชา ใต้ปกครองของเพิ่น เจ้าคณะ เอารองก็ดี เจ้าคณะตำบล เจ้าอาวาสทั้งหลาย ลูกพระลูกเณรที่อยู่ในปกครอง เพิ่นอาจสิเป็นต้น ญาติโยมมาโฮมกัน เป็นเจ้าศรัทธาได้หยังได้ มีกำลัง หลวงพ่อเมื่อได้รับถวายสงฆ์วัดดงยางเฮาได้รับถวาย หลวงพ่อเพิ่นก็สิพิจารณาอันใดในวัดในวาที่มันยังขาดยังเฮ็ดบ่แล้ว อย่างนั้นก็เอามาจุนเจือในส่วนหนึ่ง ส่วนอีกส่วนหนึ่งคันของบริขารเครื่องใช้ไม้สอย มันเกินจำเป็น หรือว่ามันสามารถที่จะขยับขยายเอาไปซอยอนุเคราะห์สงเคราะห์เกื้อกูล โดยเฉพาะช่วงนี้ หรือว่าปีช่วงพรรษาเนาะที่ผ่านมาน้ำท่วมแน่ อันเขมรกับไทยรบกันแน่ ยิงกันแน่ พวกอพยพ ขาดนั่นขาดนี่ สัมมาปิทุกสิ่งอย่าง เอาไป นี่แหละโยม เป็นที่ไปที่มาของว่า โอ้ มันเกิดประโยชน์ขึ้นมา เป็นสาธารณประโยชน์ มันบ่แม่นแค่เรื่องผ้า แต่หมายถึงจิตสำนึกที่จะเอื้อเฟื้อเผื่อแผ่ หลวงพ่อเลยมองว่ามันเป็นความเอื้อเฟื้อ มันเป็นพระมหากรุณาธิคุณของพระพุทธเจ้า ของพระอริยเจ้าทั้งหลายที่ท่านสืบมาเพื่ออะไร ท่านมองไปถึงอนาคตอย่างเหตุการณ์แบบนี้ปรากฏเกิดขึ้น บ้านเมืองระส่ำระสาย พระสงฆ์องค์เจ้าไม่สมัครสมานสามัคคี ต่างคนต่างอยู่ ต่างคนต่างไป อุบาสกอุบาสิกากับพระสงฆ์องค์เจ้ามีความคิดเห็นแตกต่างไปไปมา มีความลังเลหวาดระแวงซึ่งกันและกัน ท่านมุ่งหมายตรงนี้จึงทรงบัญญัติทรงประทานวิธีการตรงนี้มาสลายพฤติกรรมของจิต ที่มีความหวง มีความแหง มีความตระหนี่ถี่เหนียว บ่อยากเอาออก บ่อยากสลัด บ่อยากสละ เห็นประโยชน์ตรงนี้โยม ดูอนาคตังสญาณของพระองค์ที่มองกว้าง ยาวไกล 2,500 กว่าปีจนกระทั่งมาถึงพวกเรา ให้มันมีแนวแน่ แนวในการที่สิเบิ่งสิแยงกันแน่ เพราะฉะนั้นไปๆมาเนี่ย มันบ่ได้โยม เฮาสิสังเกต อันนี้ขนาดหมู่เฮาส่ำนี้นี่ ไปเบิ่งบ้านอื่นเมืองอื่นเป็นจั่งใด๋บ่โยม ฮะ บ้านอื่นเมืองอื่นเป็นจั่งใด๋ ต่างคนต่างไป ต่างคนต่างอยู่ ต่างคนต่างว่าเด้บัด ไม่รักกัน ไม่สมานกัน ไม่ร่วมกัน ไม่เอื้อเฟื้อเผื่อแผ่ ไม่มีน้ำใจต่อกันและกัน ไปๆมาสังคมบ้านเฮาสิเป็นจั่งใด๋ ต่อไปหลวงพ่อเคยปรารภหลายที่ว่า จะเป็นสังคมของคนมีอายุ ของคนแก่ อีก 5 ปี 10 ปีข้างหน้า บ่โดนเด้อโยม บ่ไกล บ้านเฮาสิกลายเป็นสังคมคนเฒ่า มันต่างกับเขาเจ้า เขาเจ้าเตรียมความพร้อมไว้ คนเฒ่าวัยเกษียณแล้วก็อย่า ถ้าสามารถทำการทำงานได้ เขาสามารถเข้าไปทำงานในห้างร้าน ในบริษัท ในนั่นในนี่ เข้าไปทำพาร์ทไทม์ ล่วงเวลา เลยเวลา เป็นชั่วโมงชั่วโมง ก็มีรายได้มาจุนเจือเจ้าของ บ่ต้องรองบประมาณจากรัฐบาล หมู่เจ้าคิดว่าเขาสิให้จังซี่ตลอดอยู่บ่ คนละครึ่ง นะโยม แม่น้องได้อยู่บ่ คนละครึ่ง ฮะ ห่วย บ่แม่นเขา โอ้ บ่ได้เฮ็ด เป็นหยังคือบ่เฮ็ด เสียศักดิ์ศรี มันสิส่งดูถูกเจ้าของโพดบ่ โอ้ ย้านเขาว่าเป็นคนทุกข์เนาะ คนจน เขาให้แต่คนจนแม่นบ่ ฮะ แม่นบ่ โอ้ โอ้ แล้วแต่คนเฮ็ด แต่งบประมาณเขาสำรวจมาเขาให้หมด เขาไปไสล่ะ อันที่หมู่เฮาบ่เอา นี่แหล้ว โอ้ บ่แม่นค่อยเด้ บ่แม่นค่อย แต่ว่าต่างประเทศเขาไม่เป็นอย่างนั้นโยม ระบบสวัสดิการชีวิตตอนนี้ของเขาเนี่ยมันบริบูรณ์สมบูรณ์ มันทั่วถึง คนที่พอเฮ็ดได้มีความรู้อยู่นี่ เขาเฮ็ดงานต่อได้ แล้วแต่เจ้าสมัครใจ คือคนมีอายุ คนแก่คนเฒ่าขึ้นมาเนี่ย ถ้าไม่ได้ทำอะไรอยู่บ่เป็นดอกโยม อยู่บ่เป็น คิดหลายแม่นบ่ สินั่งนั่งนอนนอนเนี่ย โอ้ย มันสิอยู่เป็นบัดนี้ หาแนวเฮ็ดเนาะ หาแนวเฮ็ด สังเกตเบิ่งยายอยู่วัด หมู่แม่ชีเฒ่ามาอยู่วัด ห่วย บ่ทันรื้อแต่หลังคากุฏิตั๊ว กับศาลา นอกนั้นแปนเอิดเติด ละเอียดเนาะ ผู้เฒ่าเนาะ ตาบ่เห็นหงส์ดอก แต่ละเอียด หญ้าบ่มีพอเส้น เลาะศาลา มันแต่ตายเป็น แฮ่งคันได้กะตาบัดนี้ พายเข้าป่าหาเห็ด ไว้ปานหยังบัดนี้ โอ้ ผู้เฒ่ามันแฮง บ่เป็นตาอยู่ ถามแล้ว บ่เป็นตาอยู่ ให้มานั่งๆ ซื่อๆ โอ้ย บ่เป็นตาอยู่ ไคแน่แต่บ่ไปหานั่งเว้าพื้นคน ไคแน่ แต่ว่าของเขามันทำทั่วถึงโยม พอทั่วถึงแล้วมันก็สะดวกสบายทีนี้ แล้วเขาให้เลือกได้ ให้เลือกไปอยู่บ้านคนชรา เขาก็บ่เอิ้นบ้านคนชราดอก เขาเว้าดีกว่านี้อยู่ มีอะไร มีโรงพยาบาลพร้อม มีสนามเล่นพร้อม มีทำที่ทำกิจกรรมพร้อมอะไร เขามีในหั้นหมดเลย เพราะว่าหยัง ประเพณีบ้านเขาเจ้า สังคมบ้านเขาเจ้า พ่อแม่ลูกบ่ได้อยู่นำกัน 100 ครอบครัวจะมีสักครอบครัวสองครอบครัวที่อยู่กับลูก นอกนั้นเนี่ยไปอยู่บ้านอันนี้หมดเลย ดีบ่โยม ฮะ ไปอยู่บ้านพักไหม ฮะ นี่ ก็เสียเงินอยู่ แต่ว่าเขามีโรงพยาบาล มีนั่นมีนี่ มีครบพร้อมทุกอย่าง มีอาหาร มีหยังต่างๆ ได้ ก็ส่ำไปซื้อหรือไปเช่านั่นล่ะ เพียงแต่ว่าให้ผู้เฒ่าไปอยู่นำกัน ใกล้โรงพยาบาล ใกล้หมอ ใกล้นั่นใกล้นี่ อำนวยความสะดวก แต่ว่าความอุ่นใจมันก็บ่คือไทเฮา แล้วฝรั่งเขาก็ต่างไทเฮาเนาะ เขาสอนลูกสอนหลาน อายุ 15 16 นะ เขาก็ออกไปเฮ็ดเวียกเฮ็ดงานแล้ว เรียนไปนำ เฮ็ดงานไปนำ ซอยเจ้าของ สิ่งหนึ่งที่หลวงพ่อได้รับข้อมูลมาน่ะ หลวงพ่อประทับใจคือการช่วยตนเอง พึ่งตนเอง เพิ่งหมดซุอย่าง เขาให้ซอยเจ้าของ มาเฮาสวดว่าจั่งใดมื้อหนึ่ง พหุง เว สรณัง ยันติ แสวงหาที่พึ่ง ใช่ไหมโยม แต่ที่พึ่งที่หมู่เฮาว่าเนี่ย ที่ทั่วๆ ไปว่าเนี่ย พึ่งนั่นพึ่งนี่ พึ่งภูเขาเหล่ากา ต้นหมากรากไม้ เจดีย์ อันนั้นอันนี้ พึ่งได้ชั่วคราว มันบ่แม่นที่พึ่งแท้ พึ่งหยังบัดนี้ ที่พึ่งแท้ พึ่งเจ้าของ พึ่งเจ้าของ พึ่งธรรม ธรรมสิเกิดกับเจ้าของ หมู่เฮาต้องฝึกเอา อันนี้มาฟังนะ มาศึกษา มาเรียนรู้จั่งซี้ล่ะ มันเป็นธรรมโยม มาเป็นธรรม คันหมู่เฮาสร้างธรรมขึ้นมาตัวนี้นี่ แน่นอน หลวงพ่อไปเห็นอยู่เทิงวัดนี่ โอ้ นี่ขนาดพระเด้ พระ ปกติพระเพิ่นสิฝึกกันเนาะ ให้สวดมนต์แม่นบ่ ให้ภาวนาแม่นบ่ ให้ย่างจงกรม ให้นั่งสมาธิ ให้ฟังเทศน์ฟังธรรม แล้วก็ไปเฮ็ดเอาเจ้าของ ก็มีพร้อมหมดทุกอย่างอยู่เด้ หลวงพ่อว่าจั่งใดมื้อเช้าว่า มันบ่ว่านำ มันบ่ว่านำ ให้นั่งดีๆ มันก็บ่ดี ให้ย่างดีๆ มันก็บ่ว่าดี นี่โยม มันเป็น หลวงพ่อก็มาสังเกต คือเป็นซั่น โอ้ บัดใดสิต้อมเข้า ต้อมเข้า ต้อมเข้า มันยาก เป็นหยังโยม เป็นหยังคือยาก เป็นพระคือยาก ปฏิบัติคือยาก เอา มันบ่ได้เกี่ยวกับพระกับโยม พระนี่โลภเป็นบ่ หมู่เจ้าว่า โลภเป็นบ่พระนี่ โอ้ บ่วงเล็บเลยบ่ โลภเป็นเนาะ โกรธเป็นบ่ หลวงพ่อพระครูเฮาโกรธเป็นอยู่บ่ อ๋อ ยาสูน ยินบ่ เจ้ย ยาสูน เครียดเป็นเนาะ หลงเป็นบ่บัดนี้ อุ้ย ประจำ หลงเนี่ยประจำ ลืมเนี่ยประจำ แสดงว่า โอ้ มันบ่ได้เกี่ยวกับพระกับโยม เดี๋ยวนี้มันอยู่ที่ฝึกบ่ฝึก บัดนี้หลวงพ่อก็เลยไปสังเกตเบิ่ง ป๊าด มันบ่เกรงใจพระครูเลยตอนนี้ หลวงพ่อนั่นล่ะ เพิ่นบวชมา 56 57 พรรษาละปีนี้ อายุ 78 ปี ห่วย มันมาสิงึดพระครูพุ้น ยามมันบ่เอาหยังก็บ่เอาหยังแล้ว เพิ่นย่างเตะไปเตะมาอยู่ซื่อ เพิ่นว่า จักสิเฮ็ดจั่งใด มันฮ้อน มันฮ้อน มันสิฮู้ในๆ ของมันดอก แต่ว่าแก้บ่ได้ บ่จักสิแก้ บ่จักสิเฮ็ด เพิ่นเลยย่างไปย่างมา ย่างไปย่างมา พ้อหน้ากัน ห่วย มาหา มันสิออกพรรษาเลยเนาะ ว่าซั่น โดยข้าน้อยสิออกพรรษาละ ห่วย มันสิหมดพรรษาซื่อเด้นี่ เพิ่นว่า สิหมดพรรษาซื่อๆ โอ้ หลวงพ่อฟัง หลวงพ่อก็ยิ้มอยู่ บ่จักสิว่า บ่จักสิว่านำ เพิ่นคิดจั่งซั้น นี่โยม บ่ง่าย บ่เชื่อหมู่เจ้าลองเบิ่งก็ได้ มาเป็นพระเบิ่งเนี่ย มาเป็นพระเบิ่งนี่ ถามหมู่หลวงพี่หน่อย หมู่นั่นก็ได้ ว่าเป็นไง บวชนี่ง่ายบ่ สำบายบ่ สงบบ่ หยังบ่ โอ้ย บ่แม่นนั่งปั๊บ สิเข้าสมาธิโลดเด้ เข้าหยังบัดนี้ เขาพาเข้าสมาบัติ แต่เฮานั่งสมาหลับติ ไปทางอื่นเนี่ย มันไปทั่วทีปทั่วแดน โยม นี่ล่ะมันห้ามบ่ได้ ก็เลยมาสังเกตเบิ่ง มันเป็นหยังคือเป็นซี้โยม เอ้า เป็นหยังคือเป็นซี้ ทั้งๆ ที่เขาก็ตัดปัญหาให้หมดทุกอย่าง บ่ให้มีกังวลเลยพระนี่ ใส่ชุดก็ยังโก้เนาะ บ่ให้มีนั่นมีนี่ แต่ว่าบัดให้สงบ มันคือบ่สงบโยม ฮะ เอ้า บ่ต้องเว้าอื่นบัดนี้ เว้าตอนมาเฮาสวดมนต์เนี่ย อย่าตั๋วหลวงพ่อเด้ มันว่านำสู่ความบ่ ตอนสวดมนต์เนี่ย มันเว้านำสู่ความบ่ หรือมันลอยออกอยู่ มันมีลอยออกอยู่ ลอยเนาะ มันเป็นหยังคือบ่ฟัง เอ้ย มันคือบ่ฟัง เอ้า พามาสวดมนต์แล้วมึงออกไปหยัง มันบอกได้บ่บัดนี้ โอ้ย มันสิงึดเนาะ กูมีจังหวะ มีโอกาสกูโดดออกโลดแล้ว อ้าว สวดไป มึงสวดไป ห่าลางเทื่อบัดนี้โยม ปากสวดถืกอยู่เด้ เนาะ มันเคยเนาะ อะระหังสัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้าเป็นพระอรหันต์ เบิ่งตาเพิ่น บ่ได้เบิ่งหนังสือเด้ ตาเพิ่น มันไหลไปทางอื่น มันคิดไปทางอื่น แต่ปากว่านำหมู่อยู่เด้ ห่วย มันคือเป็นแนวนี้ โอ้ มันบ่ว่านำ นี่โยม หลวงพ่อก็เลยมาสังเกตเบิ่งบัดนี้ เป็นหยัง ที่ถามหมู่เจ้านี่ เป็นหยังคือเป็นจั่งซั้น โอ้ บัดใด หมู่เฮามาฝึกหลง มาฝึก หลงจั่งซี้จนลืม โอ้ จนมันเป็น จนมันชำนาญ ฝึกหลงจนชำนาญ ฝึกลืมจนชำนาญ ฝึกหลุดไปจนชำนาญ ฝึกฟุ้งจนชำนาญ สังเกตเบิ่งบ่ สังเกตเบิ่งบ่ พระองค์หนึ่งเขามาถาม เพิ่นอยากสงบ เพิ่นว่า ผมไปปฏิบัติมาหลายสำนัก ไปโกเอนกา ไปนั่นไปนี่ ไปเข้าเทื่อละ 10 มื้อ 20 มื้อ เป็น 10 ปี มันคือบ่สงบ อยากสงบ เฮ็ดจั่งใดอาจารย์ เพิ่นว่า เพิ่นคิดนะ พระเพิ่นคิด อันนั้น โอ้ เบิ่งติล่ะ ความคิดเพิ่น มันหลุดไป มันยังไง อยากสงบ หลวงพ่อก็เลยถาม ระหว่างกุศลกับอกุศล อะไรมันทำง่ายกว่ากัน มันเป็นง่ายกว่ากัน ลาวตอบบ่ต้องคิดเลย อกุศลเฮ็ดง่ายกว่า คิดก่อนไหม หลวงพ่อว่า คิดก่อนไหม เราเป็นคนไทย คิดก่อนไหม เอ้า ก็จริงหลวงพ่อว่าซั่น อกุศลเฮ็ดง่ายกว่าว่าซั่น อันบ้านเฮาว่าชั่วเฮ็ดง่ายกว่าดีเนาะ แม่นบ่โยม แม่นบ่ เฮ็ดชั่วง่ายกว่าดีเนาะ พ่อซุย แม่นบ่ เฮ็ดชั่วนี่ง่ายกว่าดีเนาะ มั่นใจหรือบ่มั่นใจ มันก็เจ้าเนาะ บ่แม่นข่อยเนาะ คนละอันนี่ แม่นบ่ เอ้า 20 เสียงบัดนี้ ประชาธิปไตย ผู้ใดว่าเฮ็ดชั่วง่ายกว่าเฮ็ดดี ยกมือขึ้น ว่า ก็มีหมู่สองคนหนึ่งว่ะ อันนอกนั้นเด้ ผู้ใดว่าเฮ็ดดีละง่ายกว่าเฮ็ดชั่ว ยกมือขึ้น เอ้า ก็นั่งเฉยคือเก่า แสดงว่ามีพรรคที่สามเนาะ อันบ่ยกมือนี่หมายความว่าจั่งใด ฮะ โอ้ มันมีช่องสามเนาะ โอ้ ประเทศไทยเอ้ย อิสระแม่นบ่ ยกก็เรื่องของข่อยตั๊ว บ่ยกก็เรื่องของข่อย พระยงหยังวะ โอ้ ก็เว้าใหญ่โพด หมายความว่าจั่งใดโยม หลวงพ่อก็เลยบอกว่า คุณคิดดีๆ พระพุทธเจ้าไม่ได้ว่าอย่างนี้ พระอริยเจ้าไม่ได้ว่า บัณฑิตนักปราชญ์ไม่ว่าอย่างนี้ ท่านว่ายังไง อสาธุง สาธุนา สาธุ คนดีทำดีได้ง่าย ทำชั่วได้ยาก ฟังได้บัด คนชั่วทำชั่วได้ง่าย ทำดีได้ยาก คุณเป็นคนดีหรือคนชั่ว หลวงพ่อถาม ตกลงเจ้าเป็นคนดีหรือคนชั่ว ตกลงเจ้าเป็นคนดีหรือคนชั่ว คนดีว่าซั่น เอ้า ถามใหม่ ทำดีกับทำชั่วไหนทำง่ายกว่า ทำชั่วง่ายกว่า เนี่ย ยังว่าความเก่าอยู่ คนดีทำดีง่าย ทำชั่วยาก คนชั่วทำชั่วง่าย แต่ทำดียาก เจ้าเป็นคนดีหรือคนชั่ว อ้าวแล้วบัดนี้ คิดแล้ว เริ่มคิดแล้ว โอ้ คนดีเขาทำดีง่าย แต่ทำชั่วยาก แต่คนชั่วเขาทำชั่วง่าย แต่ทำดียาก คันเจ้าว่าทำดียาก ทำชั่วง่าย แสดงว่าเจ้าเป็นคนชั่วหรือคนดี ฮะโยม ฮะ อันนั้นเจ้า คิดซะก่อนมันเนาะ คิดซะก่อน แม่นบ่ โอ้ มันต้องพิจารณา ตกลงเราเป็นคนดีหรือคน ถ้าเราเป็นคนดี เราทำดีง่ายมาก แต่ทำชั่วนี่ยากมาก แต่ถ้าเราเป็นคนชั่ว ทำชั่วนี่ง่ายมาก แต่ทำดีนี่ยากมาก เฮาเลือกได้เด้เนาะ ต่อไปสิเป็นคนดีหรือคนชั่ว คิดซะก่อนเด้อบาดนี้ อย่าตอบมั่วเด้อ อย่าฟ้าวตอบ บ่ต้องฟ้าวก็ได้ดอก ค่อยๆ คิด ค่อยๆ พิจารณา นี่โยม โอ้ย มันมีหลักแม่ล่ะ พระพุทธเจ้าเพิ่นสอนหลักไทเฮา หั้นการกระทำอะไรก็ตามนี่ วังหนึ่งหั้นน่ะ ศรัทธาด้วยสติ ศรัทธาด้วยปัญญา คันว่าเฮาเป็นชาวพุทธ โอ้ย บ่ยากจักเม็ดเลย ชาวพุทธนี่ตัดสินใจได้ง่าย เข้าใจได้โลด มองกว้างๆ มองไกลๆ เข้าใจชัดเจน เพราะเมื่อเฮามาฝึกเจ้าของ แต่ว่าบัดนี้การฝึกนี่ มันต้องอด มันต้องทน มันต้องเพียร ต้องพยายามโยม ภาษาพระเพิ่นให้สามอย่างนี่ การฝึกนี่ หนึ่ง ระเวส โอ้ นักกรรมฐานเด้นี่ ศิษย์ออกจากวัดมหาธาตุเด้ ศิษย์ร่วมสำนักเด้ ศิษย์รุ่นพี่ส่ำเด้นี่ ศิษย์พี่นี่ มีหยังพระเวส ห้วย ศิษย์พี่เด้นี่ ว่าจั่งใด เพิ่นให้หลักมา หลักในสติปัฏฐานแม่นพ่อ สติปัฏฐานท่านมีหลักให้สามอย่างในการฝึก หนึ่ง เพิ่นให้มีหยัง ให้มีสัมปชัญญะ สัมปชาโน สอง สติมา ให้มีสติ สาม ให้มีความเพียร นี่หลักการฝึกสามอย่างนี่ จับหลักตัวนี้ไว้ให้ดีๆ โยม จับหลักสามตัวนี้ให้ดี เพิ่นให้มีสัมปชัญญะ สัมปชัญญะคือหยัง ความรู้สึกโต สติเด้ ระลึกได้จำได้ ความมีสตินั่นละ ระลึกได้จำได้ ความระลึกได้ สัมปชัญญะ ความรู้สึกตัว ความรู้ตัว อาตาปี หรือว่าความเพียรอันเดียวกัน สามตัวนี่เพิ่นเอามาฝึกเจ้าของ เอามาฝึกเจ้าของ คันหมู่เฮาจับหลักตัวนี้ได้ โอ้ ง่ายโยม ง่าย แต่ว่าไปบังคับเอาบ่ได้ ไปคิดเอาบ่ได้ ไปกะเอาบ่ได้ ไปเกณฑ์เอาบ่ได้ ก็คือจั่งว่าไปภาวนา ไปปฏิบัติ มันพร้อมหมดทุกอย่าง เพิ่นบ่ได้เฮ็ดหยังซ้ำ บรรยากาศดีอะไรดีหมดทุกอย่าง แต่ทำไมมันไม่ลงใจ มันไม่สงบ ค้นคว้าบัดนี้ ค้นคว้า ค้นคว้า พยายามบืน พยายามบุกเอาให้คักๆ ย่างคักๆ นั่งคักๆ มันก็บ่เอา มันก็บ่ฟัง แต่กี้นี่ โหย มันสิพ้ออีหยัง สิพ้อ 5 นาที 10 นาทีหยัง คราวเดียว ย่างคราวเดียวสงบแล้ว นั่งคราวเดียวสงบแล้ว โอ้ เอา รับให้เพิ่น รับให้เพิ่น เดี๋ยวเพิ่นสิคล้อง โอ้ ฮะ โอ้ย ปานเขาจ่มให้หลวงพ่อตินี่ หยังล่ะ ฮะ โอ้ โทรมาก็บ่รับ ไลน์ก็บ่ตอบ เพิ่นว่า ตอบจั่งใด เพิ่นให้ปิดเนาะ เพิ่นบ่ให้ใช้ ให้ภาวนา ให้ปฏิบัติ นี่โยม โอ้ ก็เลยมาเบิ่ง มาซ่อมเบิ่ง อันนี้เลยได้วิชาครูมา โยม ขึ้นไปเที่ยวนี้ได้วิชาครูมา ไปฝึกเบิ่งอันนั้นเบิ่งไป ไปมา ห้วย หลวงปู่บัดมีวิธีการ คันย่างไปหน้านี่มันบ่สงบ ให้ย่างถอยหลัง โยมเคยย่างถอยหลังบ่ ฮะ เคยย่างถอยหลังบ่ พ่อเวท เคยฝึกย่างจงกรมถอยหลังบ่ ว้าย แสดงว่าบ่ทันจบหลักสูตรเด้นี่ โยม เขาก็สอนดีๆ อันนี้หลวงพ่อไปได้วิชามา มาจากถ้ำผาหมอนอยู่เชียงใหม่ อำเภอจอมทอง ปี 2552 เนี่ย ไปฝึกอยู่หั่น ไปอบรม ไปปฏิบัติอยู่หั่นผู้เดียว อยู่ในถ้ำ 5 เดือนเต็มนี่ มื้อหนึ่งก็คือว่าล่ะ มันย่างไปหน้า ย่างๆ ก็แล้ว แต่บาดนี่ มันมีมื้อหนึ่งบาดนี่ เอ๊ะ มันมีหยังเกิดขึ้น มื้อนี้ส่งสิแปลกๆ ค่ำๆ หั่นนะ มันก็ประมาณ 5 โมง 6 โมงก็มืดแล้วอยู่หั่นในถ้ำ บาดนี่ มันมีขี้เข็บ ขี้เข็บออกมา คู่มื้อก็บ่ได้สังเกต มื้อนั้นขี้เข็บมา มันบัดบ่คือขี้เข็บอยู่บ้านเฮา มันเป็นจั่งใด มันย่างถอยหลังโยม เจ้าเคยเห็นขี้เข็บย่างถอยหลังบ่ ฮะ ปกติมันเอาหัวไปก่อนเนาะ บัดนี้มันเอาหางไปก่อน มันย่างถอยหลังให้เบิ่ง โอ้ย มันคือเป็นแนวนี้ เขาสิสอนหยัง โอ้ เขาสิสอนให้เฮาปรับใหม่บ่ เปลี่ยนใหม่ หลวงพ่อก็จื่อได้ว่า ได้ยินหลวงปู่ บ่ทันได้เคยเฮ็ดดอก นี่หลวงปู่เพิ่นว่า ลองเบิ่งกันนะมื้อนี้ ว่าซั่น ย่างถอยหลัง ย่างถอยหลังคือขี้เข็บนะ อาจารย์ขี้เข็บไปสอนนั่นนะ เพิ่นไปสอนให้เฮาย่าง พอแต่ย่างนำเพิ่นย่างไป เอ้า มันระวังเด้ มันบ่คือย่างไปข้างหน้าเนาะ บ่ปานใด แต่ว่าย่างถอยหลังมันต้องระวัง พอแต่ระวังมันต้อมเข้า ต้อมเข้าคราวเดียว โอ้ โยม ย่างปานสายบรรทัด วิธีการหลวงปู่เพิ่นพาย่าง ย่างปานตีเส้นบรรทัดตรงเป๊ะเลย ย่างถอยหลังเนี่ย มันสงบเร็ว มันต้อม มันย้าน ย้านง่วย ย้านออกนอกทาง ย้านว่ามันติดหน้าผานะ มันนั่นน่ะ โอ้ อ้ คือดีแท้ ลองเบิ่งเด้อโยม คันมันฮ้อน มันหยัง มันง่วง มันหยังนั่นน่ะ ปั๊บย่างถอยหลังน่ะ ไปฝึกนำเพิ่นเบิ่ง อู้ ระยะทางส่ำวาสองวาเนี่ย หลวงปู่เพิ่นย่าง 3 ชั่วโมง เพิ่นย่างเคิ่งมื้อ เพิ่นย่างเป็นมื้อ ส่ำนี้ละ ส่ำนี้ไปเสานี่ ย่างจั่งใด ย่างหมดมื้อนี่ เอ้า ย่างไปนี่ ยามเว็น ย่างถอยหลังมา ยามมื้อคืน หมดมื้อไปซื่อ มื้อหนึ่งคืนหนึ่ง ส่ำนี่ กำหนดจั่งใด โอ้ย โยมเอ้ย เอาจนมันชัด มันฮ้ายกว่าสโลว์โมชั่น ขึ้นมา โอ้ สงบ เฮ็ดช้าๆ เฮ็ดช้าๆ ได้ที่สุด ให้มันชัดทุกอย่าง จนกระทั่งมันแสดงอาการออกมาให้เห็น มันอยากยกของมันเอง เฮาจั่งค่อยยกเด้ อยากยกหนอนะ อยากยกหนอ คันมันบ่ทันได้แสดงอาการ บ่ได้ทันแสดงลักษณะ อย่า อยู่หั่นละ เบิ่งหั่น แต่คันมันน้อมไปของมันเองว่า อยากยกหนอ อยากยกหนอ จั่งค่อยว่า ยกหนอ ไล่ขึ้นมา มันแสดงอาการ โอ้ มันเป็นจั่งซี้ โยม ปู่เพิ่นเลยว่า นี่แหละการปฏิบัติ หมู่เฮาต้องปฏิบัติให้มันถึง คันปฏิบัติถึงมันได้หมดซุคน เห็นหมดซุคน เข้าใจหมดซุคน เป็นหมดซุคน บ่มีผู้ใดบ่เป็น บัดนี้บ่ต้องไปถามหาสวรรค์ บ่ต้องไปถามหาพระนิพพาน เป็นหยังล่ะ สวรรค์มันอยู่นี่ นิพพานมันอยู่นี่ สวรรค์คือหยัง มันเบา มันสบาย บ่ต้องไปยาก ใจของเฮามันสิเบา มันสิโล่ง มันสิโปร่ง มันบ่กังวล บ่ไประหวาดระแวงหยังจั่งซี้ นิพพาน มันดับโลด มันเย็นโลด มันนิ่งโลด มันว่างโลด อันนี้คือลักษณะของ โอ้ สวรรค์อยู่นี่ นิพพานอยู่นี่ นี่โยม บ่แม่นแนวอื่นเด้ หั้นหมู่เฮามาเฮ็ดบุญ มาเฮ็ดทานสิ โอ้ย โยม มันก็เป็นหมดแหละ ก็เป็นสวรรค์ก็ได้ เป็นนิพพานก็ได้ เป็นหยังก็ได้ เพราะหยัง ในขณะที่หมู่เฮาเฮ็ด หมู่เฮาทำ จิตหมู่เฮาเป็นกุศล จิตกุศลเนี่ยนำไปสู่อะไร ไปสู่สุคติภพ สุคติภูมิ บ่แม่นตายแล้วจั่งพ้อเด้ พ้อเดี๋ยวนี้ โยม สังเกตเดี๋ยวนี้ ฮู้เดี๋ยวนี้ เข้าใจเดี๋ยวนี้ สิไปท่ามื้ออื่นเฮ็ดหยัง แม่นบ่ล่ะ อย่างหมู่เฮามาฟังเนี่ย มันเป็นจั่งใด มาเห็นนี่เป็นจั่งใด มาได้ยินนี่เป็นจั่งใด มาเฮ็ดนี่เป็นจั่งใด เฮาก็สังเกตได้ สังเกตได้ แต่ว่าบาดนี้โยม หมู่เฮาต้องยอมรับอย่างหนึ่งว่า โอ้ ไอ้กายเขาก็อย่างหนึ่งเด้ ใจก็อย่างหนึ่งเด้ คำรู้ก็อย่างหนึ่งโยม กายนี่มันอาจสิเมื่อยสิล้าแหน่หยังแหน่ โอ้ย ก็มันใช้แต่หึงแล้ว แม่นบ่ล่ะ มันนั่งแต่โดนแล้วนี่ แต่สวดมนต์มาเนี่ย ตั้งแต่ 6 โมงแม่นบ่ ทุ่มหนึ่งบ่ จนกระทั่งเดี๋ยวนี้ 3 ทุ่มสิครึ่งแล้ว นี่เห็นบ่ เป็นจั่งใดบัดนี้ โดนบ่ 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 หมู่เจ้าว่า นี่แหละที่เขาเจ้าถาม พากันมานั่งตายหยัง เป็นชั่วโมง ชั่วโมง คันอยู่บ้านเขานี่ได้เป็นล้านแล้วว่าซั่น ชั่วโมงหนึ่งอะ เบิ่งติล่ะ เขาคิดจั่งซี้โยม คนคู่มื้อน่ะ เขาคิดไปจั่งซี้ คิดเอาหยัง เอาวัตถุเป็นที่ตั้ง คิดเอาแนวได้เป็นที่ตั้ง คิดหาผลประโยชน์จั่งซั้น เขาบ่ได้คิดเรื่องจิตวิญญาณ เรื่องจิตเรื่องใจของเจ้าของ แต่ว่าสิ่งที่สิมาคุ้ม มาครอง มาป้องกัน มารักษา มานำพาชีวิตของหมู่เฮาออกจากกระแสของความทุกข์ คือบุญกุศลคุณงามความดี คือสติ คือปัญญา คือศรัทธาความเพียรต่างหาก คันหมู่เฮามีจั่งซี้ปั๊บนี่ เป็นหยังครูบาอาจารย์พระสงฆ์องค์เจ้าเพิ่นคืออยู่ได้จั่งซี้ มันบ่ม่วนดอก มันบ่แซ่บ มันบ่นัวดอก ก็จั่งว่าพระย่างไปย่างมา ให้เข้ากรรมฐานน่ะย่างอ้อมวัดอยู่ เป็นหยังล่ะ มันบ่เป็นตาอยู่ ว่าซั่น เห็นแต่ฝากุฏิ ก็แนวย่างจงกรมเนาะ เพิ่นให้อยู่ในห้อง ออกจากกุฏิเห็นหยัง มันก็เห็นต้นไม้ จั่งบ่ได้เห็นแสงเห็นสีเห็นนั่นเห็นนำเขา เพลงก็บ่ได้ฟัง หมอลำก็บ่ได้ม่วน อันนั้นก็บ่ได้ โอ้ย จั่งมันจืดชืดปานพระ ผู้หนุ่ม อันผู้เพิ่นบ่ต้อมเขา มันเป็นซั่น มันน่าเบื่อหน่ายที่สุดล่ะ เฮาก็เข้าใจ มันคือย่างอ้อมวัดดีแต่สารพระ เดือนแรกบ่เป็นหยัง เดือนที่สองเริ่มแล้ว เดือนที่สามเอาแล้ว บัดเรียบร้อย นี่โยม มันเป็นจั่งซั้น มันฮน นี่เฮาไปบังคับเอาบ่ได้ กายก็บังคับบ่ได้ ใจเฮาไปบังคับบ่ได้ แต่ว่าบัดนี้เฮาฝึกให้มันรู้ ฝึกผู้รู้ขึ้นมา พอฝึกผู้รู้ขึ้นมา ผู้รู้นี่เกิดจากสติ เกิดจากปัญญา เกิดจากสติสัมปชัญญะ ความเพียรที่ว่านั่นล่ะ พอเฮาฝึกจั่งซี้ปั๊บ มันเกิดความรู้ขึ้น พอความรู้ตัวนี้ มันไปเบิ่งกายได้ ไปเบิ่งใจได้ ไปเบิ่งความคิดได้ ไปเบิ่งนั่นเบิ่งนี่ ใจเฮาเป็นบุญหรือเป็นบาป ใจเฮาเป็นกุศลหรืออกุศล มาเฮ็ดมาทำจั่งซี้ มันเป็นจั่งใด มันม่วนใจบ่ มันสำบายใจ ใจมันอิ่มบ่ มันเต็มบ่ มันบริบูรณ์สมบูรณ์ เฮาเบิ่งได้ตัวนี้ บ่ต้องไปให้ผู้ใดไปบอก บ่ต้องไปวัดนั่นวัดนี่ เฮาสิฮู้เจ้าของดอก สิเห็นเจ้าของ นี่แหละที่เพิ่นพาฝึก พาเฮ็ด พาทำ จนว่า โอ้ มันเป็นจั่งซี้ มันเข้าใจจั่งซี้ นี่โยม คันฝึกจั่งซี้ แล้วมันจำเป็นต้องฝึกนำ คันบ่ฝึกมันก็ไหลไปทั่วทีปทั่วแดนว่าเด้ หลวงพ่อจึงว่า โอ้ กายในเมื่อมันเปลี่ยนแปลงไป มันแปรสภาพไปอะไรไป มันอ่อน มันล้า มันเสื่อม มันทรุดไป เฮาสิยอมรับได้บ่กายนี่ โยม ยอมรับได้บ่ มันลอกคราบบ่ได้ คืองูเนาะ คน คันยอมรับได้ มันพออยู่เด้ เตรียมพร้อม รอมื้อ รอมื้อ บัดนี้เฮายอมรับกายได้ บัดนี้ใจเด้ ห่าลางเทื่อมันคิดทั่วทีป มันคิดทั่วทีป หลวงพ่อเคยปล่อยเบิ่งมันคิด เอา มึงมีปัญญาคิด มึงคิดเบิ่ง มึงคิดจั่งใด โอ้ย มันแต่งเรื่องแต่งราวโยม มันสร้างเรื่องสร้างราว ห้วย หลวงพ่อก็หลงเจ้าของอยู่เด้ หลงเจ้าของ กูก็บ่แม่นคนขี้ร้ายปานใดเด้ นั่น เห็นบ่ บ่ได้ขี้ร้ายปานใดเด้ อันแม่เฮาก็มี พ่อเฮาก็มี เฮือนเฮาก็มี ไฮ่เฮาก็มี นาเฮาก็มี งัวควายเฮาก็มี นั่นนี่ ห้วย เฮาบ่ได้ขี้ร้ายปานใดเด้ ว่าซั่น เอาลองไป ปานนี้ คันเพิ่นสิกออกไป พู้น คันเพิ่นสิกออกไป เอา มึงแต่งเบิ่ง หลวงพ่อว่า มึงแต่งเบิ่ง สิกออกไป โอ้ แม่ออกเพิ่นก็สิขี้ร้ายจั่งใด บ่เอา ขี้ร้ายบ่เอา เอาผู้งามแล้วเนาะ ผู้ใค่ๆ แม่นบ่ล่ะ ผู้ขี้ฮ้ายบ่เอา โอ้ แล้วบัดมันมีครอบมีครัวอันนั้นอันนี้ ลูกเพิ่นออกมาก็จั่งแม่นฮู้จักความ บ่ดื้อ พอคนบอกได้ใส่ความ เพราะว่าหยัง บุญบวช เพิ่นว่า บุญเพิ่นบวช อันแม่ออกก็คือกัน เชื่อเพิ่น พาไหว้พระก็ไหว้พระนำ พานั่งสมาธิก็นั่งสมาธิ พาสวดมนต์ก็สวดมนต์นำ อันนั้นอันนี้ อู้ จั่งเป็นคนฮู้ผู้ดี บ่เคยถก บ่เคยเถียง พ่อจารย์ เอิ้นเฮา พ่อจารย์ โยม มันแม่นอยู่บ่ ฮะ พ่อเวท เขาเอิ้นพ่อจารย์อยู่บ่ ย่ำฮ้ายบักจารย์ เฮ้ย แม่นซั่นบ่ คันเขาใจฮ้ายขึ้นมา บักจารย์สิไปจั่งใดล่ะบัดนี้ ตายเลย นี่ แต่ว่าความคิด ปล่อยมันคิดไป คิดแต่เรื่องคือๆ ดีๆ เพิ่นว่า โอ้ย หมดท่าเลยโยม นี่ คันหมู่เฮาเบิ่งสิ เข้าใจสิ โอ้ พอเบิ่งไปเบิ่งมา เอ้า ความคิดก็คือคิดล่ะ บ่ได้หยัง บ่มีสาระหยัง บ่มีแก่นสารหยัง มันเป็นความคิด มันอยู่หมวดในความคิด คือลอยซื่อๆ ในอากาศ บ่เป็นความจริง บ่เป็นความจริง พอมันอ่านจั่งซี้ มันเบิ่งจั่งซี้ มันก็เซา มันหยุด หยุดคิด พอหยุดคิด เฮากลับมา คันหมู่เฮาบ่ฮู้จัก บ่เท่าทันมัน มันก็สิไปคิดอิหยังเศร้าหมองกับสิ่งที่คิด เอ้า คือคิดบ่ดี แต่คือคิดไทบ้าน คือคิดทางโลก เป็นเนี่ย มันก็สิมาโทษเจ้าของบัดนี้ แต่พอเฮาเบิ่งเป็น มีสติ มีสัมปชัญญะเข้าไปเบิ่ง มันคิดอยู่ เฮาห้ามบ่ได้ แต่เฮาเบิ่งว่ามันสิคิดไปจั่งใด พอเบิ่งมีโตเบิ่งเข้าไป มีผู้รู้เข้าไปเบิ่ง มันสิเห็นโยม พอเห็นแล้วมันเข้าใจชัดบัด พอเข้าใจชัด มันหมดหยัง มันหมดสาระแล้วมันก็เซาคิด พอเซาคิดมันก็ตอบเข้ามา เบิ่งอยู่จั่งซี้ ไปๆ มา มันค่อยสั้นเข้า สั้นเข้า ไปๆ มาเซาคิดบัด เซาคิดไปแนวอื่น มาเบิ่งลมแหน่ มาเบิ่งหยัง องค์ภาวนาแหน่ มาเบิ่งสภาวะภายในบัด นี่มันสิเป็นจั่งซี้ หั้นหมู่เฮาต้องอดต้องทน ต้องเพียร ต้องพยายาม อย่าไปใจร้อนกับมัน การฝึก การหยังต่างๆ ส่วนกายเขาก็เป็นของเขา ส่วนใจก็เป็นของเขา เฮาเบิ่งแยกให้เป็น เขาเอิ้นว่าแยกรูปแยกนาม แยกกายแยกใจได้ในการปฏิบัติ ฉะนั้นหมู่เฮามาเฮ็ดมาทำสิโยม ค่อยๆ ตอมเข้าไป ค่อยๆ เบิ่งเข้าไป หลวงพ่อจั่งว่าฟ้าวเฮ็ดฟ้าวทำเอาเด้อโยมเด้อ เป็นหยังล่ะ อีกจักหน่อยมันแก่กว่านี้ มันเฒ่ากว่านี้ มันเจ็บกว่านี้ มันบ่เอา จิตเฮาคันบ่ฝึกแต่เดี๋ยวนี้ พอเจ็บมานี่มันไปติดอยู่กับความรู้สึกเจ็บน่ะ มันบ่เอาหยัง มันฮ้อนบัดนี้ หนหวย วุ่นวาย อันนั้นอันนี้ไป สัมมาปิ สัมมาพันธ์ หมู่เฮาต้องฝึกให้มันแล้วก่อน ให้มันเห็นก่อน เข้าใจก่อนกับสิ่งที่มันสิเกิด คันมันแก่กว่านี้ คันมันเจ็บกว่านี้ คันมันสิตายมาน่ะ หมู่เฮาสิกังวลอย่างนี้ปั๊บนี่ แต่คันหมู่เฮาฝึกเบิ่งเข้าใจแล้วปั๊บ มันสิค่อยวาง แก่เฮาก็วาง เจ็บเฮาก็วาง บัดตายเฮาก็วาง เฮาวางก่อนมันสิแก่สิเจ็บสิตาย ฮู้จั่งซี้ปั๊บมันเบาโยม บ่ต้องแบก บ่ต้องมีภาระ ฝึกจั่งซี้ ฉะนั้นแท้ๆ แล้ว เป็นหยังพระพุทธเจ้าว่า โอ้ กฐินนี่ มันทำอะไร มันทำให้ดับอกุศล ตัดอกุศล ทำลายความเห็นแก่เนื้อแก่ตัว ตระหนี่ถี่เหนียว หมู่เฮาก็มาซ่อมเบิ่งตัวนี้ หมู่เฮาเฮ็ดนี่ หมู่เฮาละความโลภออกไปบ่ ตัดความตระหนี่ถี่เหนียว ความหวง ความแหนออกไปบ่ หมู่เฮาเห็นคุณค่าบ่ เห็นกุศลตัวนี้บ่ เฮาเบิ่งจั่งซี้ปั๊บ เฮาสิฮู้ทันทีว่ามันสำเร็จประโยชน์แล้ว กฐินเป็นกฐินแท้ ส่วนพระสงฆ์องค์เจ้านั้นเรื่องของเพิ่น พอเฮาถวายไปแล้วยังไง พระสงฆ์เพิ่นสิเอาไปหยังจั่งใดจั่งใด คันเพิ่นฮู้จักเข้าใจ ฮู้เรื่องชัดเจนในคำสอน เพิ่นปฏิบัติอยู่ อันนั้นอยู่ เพิ่นคิดถืกอยู่ เพิ่นก็สิเอาไปสร้างประโยชน์ หมู่เฮาบ่ได้เสียประโยชน์เพราะหยัง โยม ตรงนี้มันเป็นกฐินที่สร้างสังคมของหมู่เฮาให้ปักกุมสุมเย็น คันหมู่เฮาเฮ็ดได้จั่งซี้นี่ โอ้ บ่มีปัญหาหยังเลย นี่โยม บ่มีปัญหาหยังเลยในการเฮ็ดการทำ แล้วบัดนี้ หมู่เฮาสิพาลูกพาหลานเฮ็ดทำต่อไปได้ สิบอกเขาได้เห็นกับ เพราะว่าหมู่เฮาเฮ็ดให้เบิ่งแล้ว หมู่เฮามีความสุข มีความสบาย มีความเข้าใจ มีกุศลในจิตเกิดขึ้นมา แล้วก็เห็นประโยชน์ที่ปรากฏเกิดขึ้น วัดวาอารามเกิดความเจริญก้าวหน้า บ้านเมืองปักกุมสุมเย็นอยู่นี่ สิน้อยสิหลายบ่แม่นประเด็น โยม ยังขี้ร้ายในรุ่นของเฮาก็บ่เสื่อมสุด บ่หมด ยังให้เห็น ยังอันนั้นอยู่ หมู่เฮายังเฮ็ดยังทำอย่างนั้นอย่างนี้อยู่ แต่ว่า 5 ปี 10 ปีข้างหน้าต่อไปนี่ หลวงพ่อบอกได้เลยว่ามันยาก โยม หมู่เจ้าถ้าเบิ่ง บ่ต้องเชื่อหลวงพ่อก็ได้ 5 ปี 10 ปีข้างหน้านี่ บ้านเมืองมันสิเร็ว มันยังไปบักไกลเลยแหละ ฉะนั้นหมู่เฮาคันเตรียมพร้อมจั่งซี้ได้ แต่เดี๋ยวนี้ปั๊บ ต่อไปมันก็แม่นโลกสิเปลี่ยนแปลงไป ลูกเต้าเหล่าหลานเขาสิคิดบ่คือเก่าอันนั้นน่ะ หมู่เฮาก็บ่ไปทุกข์นำเขา บ่ไปวุ่นวายนำเขา แต่หมู่เฮาสิเข้มแข็งเด็ดเดี่ยวมั่นคง ตราบใดที่พระสงฆ์องค์เจ้าเพิ่นยังอยู่ในฮีตในคองอยู่ บ่ต้องไปแล่นนำสังคม บ่ต้องไปแล่นนำกระแสเขาเจ้าอันนั้นนี่ แน่นอน หมู่เฮาก็ยังมีพระสงฆ์องค์เจ้าให้กราบให้ไหว้ มีวัดวาศาสนาที่เป็นวัดแท้ ศาสนาแท้ ที่หมู่เฮาสามารถสัมผัสได้ในชีวิตจริง ที่ปรากฏสิ นี่ หมู่เฮาสร้างพื้นฐานจั่งซี้โยม ฉะนั้นมื้อนี้ คุณแม่คูณบ่ นิลาลนเนาะ พร้อมลูกหลานญาติพี่น้อง ที่เป็นเจ้าภาพต้นบุญ ต้นทานแห่งธรรม ได้มาอนุเคราะห์สงเคราะห์เกื้อกูล มีจิตเลื่อมใสใจศรัทธา มีความปรารถนาต้องการ สร้างน้ำทำบุญ เพื่ออุทิศให้คุณตาใส นิลาลน สิ่งที่หมู่เฮาได้กระทำบำเพ็ญร่วมกัน เพิ่นเป็นต้นบุญ เป็นสะพานบุญ หมู่เฮามาร่วมกัน บ่แม่นเป็นอันนั้นอันนี้ดอก บ่แม่นมาห้อยมานั่นดอก แต่จิตวิญญาณหมู่นี้หมู่เฮาเสมอกันหมด เสมอกันหมด อัปปกานามะทักขิณา จิตเต ปสันนัมหิ อัปปกานามะทักขิณา เมื่อจิตเลื่อมใสใจศรัทธาแล้ว ทักขิณาทานชื่อว่ามีผลน้อยไม่มี แสดงว่าในศรัทธานี่หมู่เฮามีสิทธิ์เต็มร้อยนำกัน ในศรัทธานี่หมู่เฮามีสิทธิ์เต็มร้อยนำกัน บุญหมู่เฮามีสิทธิ์เต็มร้อย กุศลหมู่เฮามีสิทธิ์เต็มร้อย อยู่ที่หมู่เฮาวางจิตถูกต้องหรือบ่ น้อยหลายบ่ได้ว่า บ่ได้ดูถูกกันตรงนั้น ฉะนั้นสิ่งที่หมู่เฮาได้เฮ็ดทำมื้อนี้ คันว่าหมู่เฮามาปรากฏอยู่ในจิตในใจของเจ้าของ พิสูจน์แล้วว่า จิตของหมู่เฮาผ่องใสบริสุทธิ์สะอาด มีความเต็ม มีความบริบูรณ์สมบูรณ์ มีความยินดีพอใจในการเฮ็ดการทำ พระสงฆ์องค์เจ้าเพิ่นมีความสมัครสมานสามัคคี มีความเป็นน้ำหนึ่งใจเดียวกัน ก็เป็นอันน่าภูมิใจ ปีนี้เห็นพระลูกพระลูกเณร หลวงพ่อพระครูเพิ่นพาพระพาสงฆ์พากันเฮ็ดกันทำ โอ้ ปักกลุ่มซุ่มเย็นสมัครสมานสามัคคี เพิ่นว่ามันไคแน่ ไคแน่ แม่นเอามาปัววะ เอามาปัวใช้ก็บ่เป็นหยัง แต่มันก็ใช้ได้ เพิ่นว่า ไค คืออยู่ เพิ่นว่า คือ ก็แสดงว่าหลวงพ่อเพิ่นใส่ใจญาติพี่น้องญาติโยมอุบาสกพ่อออกแม่ตน พากันตั้งใจเอาใจใส่เลี้ยงพระเลี้ยงเณร ดูแลพระสงฆ์องค์เณรให้ความสะดวกสบาย อันนี้คือความ นี่แหละคือกฐินโยม บ่ต้องทอดมื้ออื่นมื้อฮือก็ได้ กฐินตั้งแต่เริ่มต้น ตั้งแต่ก่อนพรรษา เข้าพรรษามาจนกระทั่งมื้อนี้ออกพรรษาแล้ว สิทอดกฐินมื้ออื่น เป็นกฐินตั้งแต่เบื้องต้นท่ามกลางจนกระทั่งที่สุด กฐินแปลว่าทำให้มั่นคง คือหยัง พระสงฆ์มีความมั่นคงในธรรม ในบุญ ในกุศล ในคุณงามความดี ฮักแพงกัน ซอยเหลือกัน เกื้อกูลกัน มีใจให้กัน ญาติพี่น้องญาติโยมคือกัน มีความฮักความแพง มีความสมัครสมานสามัคคี มีความกตัญญูกตเวที ต้อมเข้ากันระหว่างพระสงฆ์องค์เณร ระหว่างญาติระหว่างโยม ชาวบ้านชาววัดเข้ากัน เป็นอันหนึ่งอันเดียวกัน บ่หวาดระแวง บ่กินแหนงแคลงใจ บ่สงสัยลังเลต่อกันและกัน นี่แหละคือกฐิน เฮ็ดให้พระสงฆ์มั่นคง ญาติโยมมั่นคง วัดวามั่นคง บ้านเมืองมั่นคง กฐิระ เขตถิระนี่มั่นคง นี่แหละกฐินมันปรากฏขึ้นจังซี่ คันยังเป็นอยู่จังซี่ แสดงว่าหมู่เฮาเฮ็ดกฐินถูก เฮ็ดกฐินบุญ บ่แม่นเฮ็ดกฐินบาป บ่มีการฆ่าการตีเนาะ บ่มีการคดการโกง บ่มีการนานี่ บ่มีเมามีมึน ส่วนอันผู้ใดไปลอยเมาข้างๆ ทาง บ่เป็นหยัง เรื่องของเขาหั่นน่ะ เฮาบ่ได้ว่ากัน แม่นบ่ล่ะ แต่หมู่เฮานี่เต็มที่บริบูรณ์สมบูรณ์ เรียกว่าหมู่เฮาเป็นผู้มีส่วนร่วม จึงว่าเป็นกฐินสมัครสมานสามัคคี มีต้นบุญ มีเจ้าศรัทธา มีสะพานบุญ แล้วหมู่เฮาก็เที่ยวไต่สะพานแก้ว สะพานเงิน สะพานคำ สะพานทองตัวนี้ละ ไปสู่หยัง สู่ชีวิตที่ประเสริฐ สู่ชีวิตที่สมบูรณ์ ประกอบพร้อมด้วยความหยัง ความปกติสุข ความสงบร่มเย็น ความสว่างไสว มีความเข้าใจ หมู่เฮาได้มีโอกาสได้มาสร้างปัญญาบารมีในมื้อนี้ บริบูรณ์สมบูรณ์แล้ว หลวงพ่อจึงขออนุโมทนาบูชาน้ำใจของญาติพี่น้อง ญาติโยมออกตน ตลอดถึงพระสงฆ์องค์เจ้าที่มาร่วมกัน ก็ขอให้พลังแห่งคุณงามความดี บารมีธรรมที่หมู่เฮาได้เสียสละกระทำบำเพ็ญเป็นไปแล้ว จงมาเป็นปฏิการะตอบแทน เป็นปฏิภรณ์ย้อนสนองให้คุณแม่คูณ นิลาล้นกับลูกเต้าเหล่าหลาน ตลอดถึงอุบาสกอุบาสิกาชาววัดป่าดงยางพรพิบูลของเรา จงประสบแต่ความสุขความเจริญด้วยจตุรพิธพรชัย คืออายุวัฒน์สมบัติบูรณ์ สิริพูลพลังสาร วรรณะโชติยศชวาล สุขสันต์นิรันดร ความเจ็บอย่าได้ใกล้ ความไข้อย่าได้เห็น ความเข็ญอย่าได้มี ประสิทธิพรสวัสดี เจริญศรีเจริญชน เสมอสมัยนิราศทุกข์นิราศโศกนิราศโรคนิราศภัย สิ้นทุกข์หายโศก สิ้นโรคหายภัย ปรารถนามรรคขอจงมาบันดล ปรารถนาผลขอจงมาบันดาล ปรารถนาพระนิพพาน อันเป็นทรัพย์สุขเย็นจงบังเกิดแก่เราเหล่าท่านทั้งหลายโดยทุกทั่วหน้ากัน ทุกท่านทุกคนเทอญ สาธุ